ލައިވް ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ކުރިއަށް ގެންދަނީ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި ކައުންޓްޑައުން ޝޯ މި ކުރިއަށް ގެންދަނީ. ދެން މި ހަފްތާ އަޅުމެން މި ކައުންޓްޑައުން ޝޯ ކުރިއަށް ގެންދާއިރުގަ މި މިނިވަން ދުވަހަށް ވަމުންދާ ތައްޔާރީތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ގާތްގަނޑަކަށް ތިން ދުވަހަށް ބެހިގެން ދާގޮތަށް މިއަހަރުގެ މިނިވަންދުވަހުގެ ހަރަކާތްތައް މާލޭ ސަރަހައްދުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތަކަށް މިވަގުތުކޮޅު އަޅުމެން މި ޚާއްޞަކޮށްލަނީ. މިއަހަރުގެ މިނިވަންދުވަހުގެ ހަރަކާތްތައް ރާވާ އިންތިޒާމް ކުރުމުގަ އިސްކޮށް މި ހަރަކާތްތެރިވަނީ ދިވެހި ބަހާ ސަގާފަތާ ތަރައްޤީއާ ބެހޭ ވުޒާރާ. އެހެންކަމުން މާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވުޒާރާގެ ބެއްލެވުމުގެ ދަށުން މިވަގުތު މި މިނިވަންދުވަހުގެ ހަރަކާތްތަކަށް ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތައް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން ޑިރެކްޓަރ ޖެނެރަލް އާތިކާ އިބްރާހިމް އެބަ އިންނެވި. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ކަވަރޭޖަށް. ފުރަތަމަވެސް ހަމަ އަޅުމެންގެ ޓީމްގެ ފަރާތުން އެހާ ބިޒީކޮށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަގުތުކޮޅެއް ދެއްވީތީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. ކޮބާތޯ މިއަހަރުގެ މި މިނިވަން ދުވަހުގެ ހަރަކާތްތަކަށް މިހާރު ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތައް ހިސާބުން ދެއްތޯ ފައްޓަވަން ވެސް ވާނީ. އާދެ، މިނިވަން ދުވަހަށް ތި ވިދާޅުވި ގޮތަށް އަޅުމެން ތިން ދުވަހަށް ބަހާލައިގެން ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިހާރު ކުރިއަށް އެބަދޭ. އެގޮތުން މި ހަރަކާތްތަކަށް ބަލާލާއިރު ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު މިނިވަން ދުވަހު ހެނދުނު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވެސް ކުރިއަށް ދާނެ އިނގޭތޯ. މާލޭގެ މި ހަރަކާތް ކުރިއަށް ދާނެ ޖުމްހޫރީ މައިދާނުގަ. ދެން އެއަށްފަހު ހަމަ އެ ދުވަހު އެބައިން ހެވިކަމާ ކުޅިވަރުގެ ހަރަކާތް ޖުމްހޫރީ މައިދާނުގަ 4:15ގަ. ދެން މި ހުރިހާ ހަރަކާތްތަކުގެ ވެސް އެންމެ ފަހުން މިހާރު އަނެއް ސްކޫލްގެ އައިޓަމްތަކުގެ ޕްރެކްޓިސްތަކާ މި އަނެއް ޕެރޭޑްގެ ޕްރެކްޓިސްއާ މި ހުރިހާ ޕްރެކްޓިސްތަކެއް މިހާރު ކުރިއަށް ދަނީ. ދެން މާލޭގަ ކުރިއަށް ގެންދާ ބައެއް ހަރަކާތްތަކުގެ ވާހަކަ ތި ފާހަގަކުރެއްވި. ކިހިނެއްތޯ އަތޮޅު ތެރޭގަ ކޮންކޮން ހަރަކާތްތަކެއްތޯ މި ރޭވިފަ ވަނީ؟ އަތޮޅު ތެރޭގަ ވެސް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް ޕެރޭޑް ވެސް ހަމަ އަނެއް ސިޓީސްތަކުގަ ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު ހަމަޖެހިފަ ވަނީ. ދެން ތިން ދުވަހަށް މި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑު ހިތަށް އެރީ މި އާއްމުންގެ އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް އޮންނާނެ ހަރަކާތްތަކުގެ ގޮތުގަ ކޮބާތޯ ތިބޭފުޅުންނަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންކޮން ހަރަކާތްތަކެއްތޯ ހިމެނޭނެ؟ އަދި މި ކުޅިވަރުތައް ބަލާލަން ނުވަތަ މި ހަރަކާތްތައް ބަލާލަން ދާން ބޭނުންވާ ފަރާތްތަކަށް ހުރި ފުރުސަތުތަކާ އިންތިޒާމްތަކަކީ ކޮބާތޯ؟ އާދެ، އާއްމުންނަށް މި އެންމެ ބައިވެރި ވެވޭނެ ގޮތަށް ކުޑަކުދިންނާ ހަމަ ބޮޑެތި މީހުންނަށް މި އެންމެ ޝައުގުވެރި މިވަނީ ފުޅަނދު، ޕެރޭޑް، މިކަހަލަ ހަރަކާތްތައް ބެލުން ދެއްތޯ. އެގޮތުން މިނިވަން ދުވަހު ހަވީރު ހަމަ 4:30ގަ މާލޭގެ ބޮޑެތި މަގުތަކުގަ މި ޕެރޭޑް ކުރިއަށް ދާނެ. އެއީ އެމްއެންޑީއެފްއާ ކެޑެޓް ކޯގެ ޕެރޭޑް. މި ހަމަ އޭގެ އިތުރަށް ހުޅުމާލޭގަ 27 ވަނަ ދުވަހު ހަވީރުގެސް ޕެރޭޑް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރުން 27 ވަނަ ދުވަހު ރޭގަނޑު މާލޭގެ ބޮޑު މަގުތަކުގަ ހަމަ މި ފުޅަނދު ބުރު ކުރިއަށް ދާނެ. ދެން 28 ވަނަ ދުވަހު ރޭގަނޑު ހުޅުމާލެ ސެންޓްރަލް ޕާކުގަ ފުޅަނދު ބުރުތައް ދައްކާލުން އޮންނާނެ. އޭގެ އިތުރަށް 28 ވަނަ ދުވަހުގެ ރޭގަނޑު ފުޅަނދުތައް ދައްކާލުމުގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ސަގާފީ ކުޅިވަރުތަކެއް ވެސް ސެންޓްރަލް ޕާކުގަ ކުރިއަށް ގެންދެވޭނެ. ދެން ފުޅަނދު ހަމަގައިމުވެސް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ ހާއްސަކޮށް މި މިނިވަން ދުވަހަށް ދެން މި ކުޑަ ކުދިން ވެސް ވަރަށް މި ލުކް ފޯވަޑް ކުރާ އެއްޗެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ ފުޅަނދު ބުރު. ކިހިނެއްތޯ މި ފުޅަނދު މި ދައްކާލަން ހާއްސަ ގޮތެއްގަ ހުޅުމާލޭގަ ބަހައްޓާ ރަސްމިއްޔާތު ފޮޓޯ ނަގާ ވީޑިއޯކޮށް އެކަންކަން ކުރެވޭނެތޯ؟ އާދެ، ހަމަ އެކަންކަން ކުރިއަށް ގެންދެވޭ ގޮތަށް އިންތިޒާމްތައް ރާވާލެވޭނެ. މާލޭގަ ފުޅަނދު ބުރު ހަރަކާތް ކިހިނެއްތޯ ރާވާލެވިފަ މިއޮތީ ފެށުމާ ނިމުން ކިހާ ސަރަހައްދަކަށް ކުރިއަށް ދާނެތޯ؟ މާލޭގެ ފުޅަނދުތައް ފަށާނީ އަނެއް ރަސްފަންނުން. ދެން ހަމަ މާލޭގެ ބޮޑެތި މަގުތަކުގަ ގޮއްސަ ފުޅަނދުތައް މި ނިމޭނީ މި ބްރިޖް، ހުޅުމާލެ ބްރިޖް ކައިރިއަށް މާލޭގެ ހަރަކާތުގަ. ދެން ސްކޫލްތަކުގެ ވާހަކަ ވެސް ކުރިން ފާހަގަ ކުރެއްވި. ކޮންކޮން ސްކޫލްތަކެއްތޯ މި މިނިވަން ދުވަހުގެ މި ހަރަކާތްތަކުގަ ބައިވެރިވަނީ؟ ދެން ކޮންކޮން މުއައްސަސާތަކެއްތޯ މި ފުޅަނދު ބުރުގެ މި ބައިވެރިވަނީ؟ ކިހިނެއްތޯ މިހާރު ތައްޔާރީތައް މި ކުރިއަށް ދަނީ؟ އާދެ، ސްކޫލްތަކުގެ އައިޓަމްތަކުގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ހެވިކަމާ ކުޅިވަރު ހަރަކާތުގެ ތެރޭގަ ސްކޫލްގެ ދެ އައިޓަމެއް. މި މުޅި ޖުމްލަ ހަތަރު ސްކޫލަކުން މި ބައިވެރިވަނީ. އެއީ ޖަމާލުއްދީން ސްކޫލާ މި ދަރުމަވަންތަ ސްކޫލްގެ އެއް އައިޓަމް. ދެން އެގޮތުން އިމާދުއްދީން ސްކޫލާ ކަލާފާނު ސްކޫލްގެ އެއް އައިޓަމް. މުޅި ޖުމްލަ ސްކޫލްތަކުގެ ދެ އައިޓަމް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރުން އަޅުމެން ވުޒާރާއިން އެބަ އިންތިޒާމް ކުރަން ހެވިކަމާ ކުޅިވަރު ހަރަކާތުގެ ތެރޭގަ މި ސަގާފީ ކުޅިވަރު ދައްކާލުމުގެ އެގޮތުން މި އޭގެ ތެރޭގަ ފެނިގެންދާނެ ބޮޑުބެރާ މި އަނެއް އޭގެ އިތުރަށް ހަމަ މަލިކު ދަނޑިޔާ، މި މާފަތި، މި ހަރަކާތްތައް ވެސް ފެނިގެންދާނެ ސަގާފީ ކުޅިވަރު ތެރެއިން. ދެން މިނިވަން ދުވަހު ފާހަގަކުރުމަށްޓަކާ މި ވަމުންދާ ތައްޔާރީތަކުގެ ވާހަކަ ދެކެވޭއިރު، މިނިވަން ދުވަހަށް މި ކުރެވޭ މުހިންމު މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއް މަސައްކަތް ހަމަ މި ދުވަހަށް ޚާއްޞަ ލޯގޯއެއް ވެސް ދެއްތޯ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން މިހާރު ވަނީ އާއްމު ކުރައްވާފަ. އަޅުން ހިތަށް އެރީ މިކަހަލަ ފުރުސަތު ލިބުނީމަ ކޮންމެވެސް ވަރަކަށް މި ލޯގޯ ހިޔާރުކުރުމުގެ ކަންކަން ކުރިއަށް ދިޔަ ގޮތަށް މުބާރާތެއް ގޮތަށް ހުޅުވާލާ ދެއްތޯ ތިބޭފުޅުން ކުރިއަށް ގެންދެވީ. އެހެންވީމަ ކޮންމެވެސް ވަރަކަށް އޭގެ ތަފްސީލް ދެއްވަފާނަންތޯ ކިހާވަރެއްގެ ތަރުހީބެއް ލިބުންތޯ އަދި މި ހުށަހެޅުންތަކަށް ބަލާއިރުވެސް ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ. ދެން މި ވަނައަށް ހޮވުނު މި ލޯގޯއަށް ބަލާލާއިރުވެސް އޭގެ ޚާއްޞަ ކަމާ ލޯގޯއިން އެ ބުނެދޭ ކަންކަމަށް ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވަނީ؟ އާދެ، އަޅުގަނޑުމެން ވުޒާރާއިން ހަމަ އާއްމުކޮށް ހުޅުވާލި ލޯގޯ ހެދުމުގެ މުބާރާތެއް ގޮތަށް ހުޅުވާލައިގެން މި ވަރަށް ތަރުހީބު ލިބުނު 29 ފަރާތަކުން ލޯގޯ ހުށަހެޅުއްވި. ދެން އޭގެ ތެރެއިން އަޅުމެން ވުޒާރާ ވަޒީރު އަނެއް ކަނޑައަޅުއްވާފަ ވަކި އަނެއް ކޮމިޓީއަކުން ލޯގޯތައް އިވެލުއޭޓް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ދިޔަ. ހަމަ ވަރަށް ރާއްޖޭގެ ހުރި ކޮންމެ ދާއިރާތަކުން ފުންނާބު އުސް ބޭފުޅުން މި ކޮމިޓީގެ ބައިވެރިވެވަޑައިގެންނެވި. ދެން މި ކޮމިޓީން އެންމެ މި ފުރިހަމަ ކަމަށް މާނަ އެންމެ ގިނަ މާކްސް ލިބުނު ލޯގޯ އަޅުމެން މިހާރު އާއްމުކޮށް. ދެން މި ލޯގޯ ތައްޔާރު ކުރެއްވި ފަރްހާދް އިބްރާހިމް ކިޔާ ބޭފުޅެއް. ދެން ކޮމިޓީން ވެސް ވަރަށް ފާހަގަ ކުރެއްވި، ކޮމިޓީން ބެއްލެވި މި ލޯގޯއަކީ މިސާލަކަށް މި ކޮޕީ ލޯގޯއެއްތޯ ވަރަށް ގިނަ ކަންކަމަށް ބެއްލެވި. އެ ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް އެންމެ ހަމަ ފުރިހަމަ ލޯގޯ ކަމަށް އެބޭފުޅުން ކަނޑައަޅުއްވާފަ އޮތް ލޯގޯ މި. ދެން ހަމަގައިމުވެސް ބަލާބެލުމަށް ހަމަ ވަރަށް ހިތްގައިމު ރީތި އެ ލޯގޯއެއް ދެއްތޯ ރިޟްވާން؟ ދެން ހަމަ މި މިނިވަން ދުވަހުގެ ނޫން ހާއްސަކޮށް ދިވެހި ދިދައިގަ މި ހިމެނޭ ކުލަތައް ލޯގޯއިން އަޅުމެންނަށް މި ފެނިގެންދަނީ. ދެން އަނެއްކާވެސް ހަމަ މިނިވަން ދުވަހުގެ މި ހަރަކާތްތައް، ދެން ފުޅަނދު ބުރުގެ ވާހަކަ ދެކެވޭއިރު ކޮންކޮން މި ކުންފުނި މުއައްސަސާތަކަކުންތޯ މި ފުޅަނދު ބުރުގަ މި ބައިވެރިވަނީ؟ ކިހާ ވަރެއްގެ ފްލީޓެއް ފެނިދާނެތޯ މިފަހަރު؟ މި ބައެއް ތަންތަނުން އެބަ ތައްޔާރު ކުރައްވާ ދެ ފުޅަނދު ތިން ފުޅަނދު ވެސް. އެ މުޅި ޖުމްލަ ނުވަ ފަރާތަކުން ފުޅަނދުގަ ބައިވެރިވެވަޑައިގެންނެވި. އެގޮތުން ޕޮލިސް، އެމްއެންޑީއެފް، އޭގެ އިތުރަށް ވަނީ ސްޓެލްކޯ، މި ވަރަށް ގިނަ މުޅި ޖުމްލަ ނުވަ ފަރާތަކުން އަޅުގަނޑުމެން މި ބަލަނީ ގާތްގަނޑަކަށް 13 ވަރަކަށް ފުޅަނދު ހަމަ އާއްމުންނަށް ފެނިގެން ދާނެ ކަމަށް. އެޗްޑީސީން ވެސް ހަމަ އޭގެ ބައިވެރިވެވަޑައިގެންނެވި. ދެން މި އަޅުމެން ވަޒީރު މިހާރު ބައެއް ފުޅަނދުތައް ތައްޔާރު ކުރުމުގެ އެމްއެންޑީއެފްއާ މިއަދު ވެސް ހަމަ ވަރަށް ގިނަ ފުޅަނދުތައް ތައްޔާރު ކުރުމުގެ ކަންތައްތައް ކުރިއަށް ދާގޮތް އަޅުމެން ވުޒާރާ ހަމަ ވަރަށް ގާތުން ބަލަމުން މިދަނީ. ވުޒާރާގެ ފްލީޓެއް ނުވަތަ ފުޅަނދެއް ފެންނާނެތޯ؟ އަޅުމެން ވުޒާރާގަ މި އަހަރު މި ކަންދިމާ ކުރި ގޮތުން އަޅުމެންނަކަށް ފުޅަނދެއް ތައްޔާރު ކުރެވޭ ގޮތެއް ނުވި. ދެން އެކަމަށް ހަމަ ވަރަށް ޝައުގުވެރި އަނެއް ކުޑަކުދިން ވެސް ހަމަ ވަރަށް ބަލާ ހިތްވާ ފުޅަނދުތަކެއް ފެނިގެން ދާނެ. ދެން މި އަހަރަކީ 60 އަހަރު މިނިވަންކަމަށް ފުރޭ އަހަރު. ދެން ވަރަށް ކުލަގަދަކޮށް މިނިވަން ދުވަސް މި ފާހަގަ ކުރަނީ މި އަހަރު. ކިހިނެއްތޯ ކޮން އެހެން އަހަރުތަކާ އަޅާ ބަލާއިރު ކޮންކޮން ތަފާތުތަކެއްތޯ މި އަހަރުގެ މި މިނިވަން ދުވަހުގެ ހަރަކާތްތަކުން އަޅުމެންނަށް ފެނިގެން ދާނެ؟ މި އަޅުމެން ވުޒާރާއިން އާއްމުކޮށް ކުރިއަށް ގެންދާ ހުރިހާ ހަރަކާތެއްގަ ވެސް މި އެބަ ބަލަން މި ގައުމިއްޔަތު މިސާލަކަށް އަޅުގަނޑުމެންގެ ސަގާފަތް ދައްކާލެވޭތޯ. ފުޅަނދުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ހަމަ މި ފުޅަނދު ތައްޔާރު ކުރާ ފަރާތްތަކަށް ވެސް އަޅުމެން ދަންނަވަން ހަމަ އެކަލަ އަޅުގަނޑުމެންގެ ސަގާފަތް ދިރުވާ އާލާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. މި ކުޅިވަރުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ހަމަ ސަގާފީ ގޮތުން ކުޅޭ ކުޅިވަރުތައް ވެސް މި ދައްކާލުމުގެ މަގްސަދަކީ މި ސަގާފަތް ދިރުވާ އާލާ ކުރުން. ދެން ހަމަ ކުދިބޮޑު އެންމެންގެ ބައިވެރިވުމާ އެކު ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރެވޭ މިނިވަން ދުވަހެއް ކަމަށް ވުން އެއީ އަޅުމެންގެ ވުޒާރާގެ މަގްސަދު. މާފުކުރައްވާތި އިނގޭތޯ. ދެން އާއްމުކޮށް މި އަޅުމެންނަށް މީގެ ކުރީގެ މި މިނިވަން ދުވަހާ ގުޅުވާ މި ކުރިއަށް ގެންދެވޭ އެކި އެކި ހަރަކާތްތަކަށް ބަލާ ހާއްސަކޮށް މި ހެވިކަމާ މި ކުޅިވަރުތައް މި ފެންނަނީ ސްޓޭޑިއަމް ދެއްތޯ؟ ފުޓްބޯޅަ ދަނޑު. އެހެންނަމަވެސް މި ފަހަރު ޖުމްހޫރީ މައިދާނުގަ ބޭއްވޭތީ އައިސް އެކީގަ އަޅުން ހިތަށް އެރީ މި އާއްމުންނަށް ވަދެ ނުކުތުމުގެ އެކްސެސްއާ ދެން އެތަނަށް އެ ސަރަހައްދަށް އެ ކުޅިވަރުތައް ބަލާލަން ދާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ކަންކަމަކީ ކޮބާތޯ، ކޮބާތޯ އެ ސަރަހައްދު ކިހިނެއްތޯ އެރޭ ނުވަތަ އެ ހަރަކާތްތަކަށް ފެނިގެން ދާނީ؟ އާދެ، ކުރިން ހަމަ ތި ވިދާޅުވި ގޮތަށް މި ދަނޑުގަ ދެއްތޯ ކުޅިވަރުތައް މިދަނީ. މިފަހަރު ޖުމްހޫރީ މައިދާނުގަ ކުޅިވަރުތައް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެތަނުގެ ސްޕޭސް ވަރަށް ކުޑަ ދެއްތޯ. އެހެންވެ ވަރަށް މަދު ބަޔަކަށް އެ ސަރަހައްދަށް ދެވޭނީ. އެކަމް އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ކުޅިވަރުތައް މި 28 ވަނަ ދުވަހު ސެންޓްރަލް ޕާކުގަ ހުރިހާ ކުޅިވަރުތަކެއް އާއްމުންނަށް ހުޅުވާލައިގެން ހުރިހާ އެންމެންނަށް ވެސް ބައިވެރިވުން ހަމަ އެންމެންނަށް ފެންނާނެ ގޮތަށް ހުޅުވާލަން. އެ ޖުމްހޫރީ މައިދާނަށް އަޅުމެން ސަރަހައްދަށް ވަދެވޭނީ ވަރަށް މަދު ބައެއް ކަމުގަ ވާތީ ހަމަ ދެން ތިބޭ ބޭފުޅުންނަށް އަނެއް ޓީވީން ލައިވްކޮށް ފެންނާނެ. އޭގެ އިތުރަށް ހަމަ މި 28 ވަނަ ދުވަހު ރޭ ފެންނާނެ ސެންޓްރަލް ޕާކު. ދެން ހަމަ މި މިނިވަން ދުވަހުގެ މި ހަރަކާތްތައް ތައްޔާރުވުމަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ގަބޫލުކުރަނީ ތިބޭފުޅުން ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ މި ހަރަކާތްތަކާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ މި އަޅުގަނޑަށް ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެން މި ވުޒާރާއިން މިކަން މި ގެންދެވެނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެކު. އެހެން މި ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މުނާސަބާ ފާހަގަކުރުމުގެ ގޮތުން ހަމަ ސަރުކާރުގެ މި މިނިސްޓްރީތަކާ އަމިއްލަ މަނޭ ބޭފުޅުންނާ އޭގެ އިތުރަށް ކުންފުނިތަކާ ޕީއެސްއެމްއާ އަޅުމެންނާ ހަމަ އެމްއެންޑީއެފް ޕޮލިސް މި ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު އަޅުމެން ހަމަ ކުލަގަދަކޮށް ފާހަގަކުރެވޭތޯ މިހާރު ބަލަން. އާތިކާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އަޅުމެންގެ މި ކަވަރޭޖަށް ވަގުތުކޮޅެއް ދެއްވާތީ ހިއްސާކޮށްލި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެން މި އުއްމީދު ކުރަނީ ބާކީ މިއޮތް ދުވަސްތަކުގަ ސެނެޓް ހަމަ ވުޒާރާގެ ފަރާތުން އަދި ހާއްސަކޮށް ތި ފާހަގަކުރެއްވިހެން މުޅި މުއައްސަސާތައް ދެއްތޯ ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކާ ކުންފުނިތައް ގުޅިގެން ކުރެވޭ މަސައްކަތެއް ކަމަށް ވުމާއެކީގަ ހަމަ އެ ފަރާތްތަކުގެ މި ތައްޔާރީތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ވެސް އެހެންތޯ ހަމަ ގެނެސްދެވޭނެ ކަމަށް. އަދިވެސް އަޅުމެންގެ ޓީމު ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. ދެން މިނިވަން ދުވަހަށް ޚާއްޞަކޮށްގެން މި ހަރަކާތްތައް ކުރިއަށްދާއިރު، އަޅުގަނޑު މި ހަމަ އުއްމީދު ކުރަނީ މި އަތޮޅު ތެރޭގެ ރަށްރަށުން ވެސް މިނިވަން ދުވަހަށް މިހާރު ހަމަ ވަރަށް ތައްޔާރުވަމުން ދާނެ. ހަމަ ތިބޭފުޅުން ވަމުންދާ ތައްޔާރީތަކުގެ ފޮޓޯ، ވީޑިއޯ ހަމަ އަޅުމެންނަށް ވައިބަ ކުރައްވަމުން ގެންދަވަންވީ. 7972200 މި ނަންބަރަކީ. އޭރަށް އަޅުމެން ހަމަ ތިބޭފުޅުން ވީޑިއޯ އަދި ފޮޓޯ ފޮނުވަމުން ދާ ވަރަކަށް ހަމަ ޓީވީން ދައްކަމުން ގެންދާނެ. އަތޮޅުތަކުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ ދެންމެ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވެސް ފާހަގަކުރެއްވި ފަދައިން މާލޭ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް އަޅުމެން ކުރުގޮތަކަށް ވުޒާރާގެ ފަރާތުން މި ރޭވިފަ ހުރި ކަންކަން އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ. ނަމަވެސް ކުރިއަށް އޮތް މި ދުވަސްތަކުގަ ހަމަ މި ކަވަރޭޖް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާއިރު މި ވަކިވަކި ހަރަކާތްތަކާ ގުޅުންހުރި ހަމަ މައުލޫމާތުތައް ވެސް ގެނެސްދެވޭތޯ ބަލާނަން. ހާއްސަކޮށް މި ސްކޫލް ކުދިންގެ މި ހަރަކާތްތަކާ އަދި މި ފުޅަނދުބުރުގެ ހަރަކާތްތަކަކީ މި ހަމަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވެސް ފާހަގަކުރެއްވި ފަދައިން މިނިވަން ދުވަސް ފާހަގަކުރާކަމަށް ވާނަމަ އާއްމު ރައްޔިތުންގެ ފަރާތުން ހަމަ އެންމެ ބޮޑަށް އިންތިޒާރު ކުރެވޭ މި ހަރަކާތްތަކަކަށް ވެގެން ދާތީ އެކީގަ މިކަންކަމާ ގުޅޭ ހަމަ އިތުރު ތަފްސީލްތައް ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ވެސް ހަމަ ގެނެސްދެމުން ދާނެ. އަދި އޭގެ އިތުރަށް އަޅުމެން ފަށަމުން ވެސް ފާހަގަކުރި ފަދައިން މިއަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ލިބިގެންދާ އެންމެ ޚާއްޞަ އެއްކަމަކީ މި އަޅުމެންގެ މި ވައިގެ ބަނދަރު ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕަސެންޖަރ ޓާމިނަލް ހުޅުވޭ ހުޅުވުން. އެހެންކަމަށް ވުމާއެކީގަ އާ ޓާމިނަލް ހުޅުވުމަށް މި ވަރަށް ޚާއްޞަ ކުލަގަދަ ހަރަކާތްތަކަކާ އެކީގަ ޓާމިނަލް ހުޅުވުން ވެސް ފާހަގަކުރުން މިއޮތީ. ހަމަ އެކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ވެސް އެހެންތޯ އަޅުމެން ހަމަ ގެނެސްދެމުން ދާނަން ތިބޭފުޅުންނާ ހަމަޔަށް. ޓާމިނަލްގެ ހަމަ އެންމެ މި ޓާމިނަލްގެ މަސައްކަތްތައް ނިމުމަށްޓަކާ ހަމަ މި ހަމަ ވަރަށް މި ފޯރިއާއެކީގަ ތައްޔާރީތައް ވަމުން މިދަނީ. އަޅުމެންނަށް ހަމަ މި ޓީވީގެ އެކި ޕްރޮގްރާމްތަކުން އެ ވާހަކަތައް މިހާރުވެސް މި ފެންނަމުން އެބަދޭ. ދެން މި ކައުންޓްޑައުން ޝޯގެ ތެރެއިން ވެސް އަޅުމެން އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ. ވަރަށް ހިތްގައިމު ރީތި ލަވައެއް މީ. އަޅުގަނޑުމެންނަށް ހަމަ އެއްކަލަ އޯލްޑް އިޒް ގޯލްޑް ކަހަލަ ލަވައެއް. އެންމެ ފުރަތަމަ އަނެއް ފެނުނު ދުވަހުން ފެށިގެން ވެސް މިހާތަނަށް ވެސް މި ލަވައިގެ އެއްކަލަ ފަނޑުކަމަށް، މި މަގްބޫލްކަމަށް ފަނޑުކަމެއް ނާންނަ ލަވައެއް. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖް ކުރިއަށް ދާއިރު ހަމަ މިނިވަން ދުވަހުގެ މި ފާހަގަކުރުމަށްޓަކާ މީގެ ކުރިން ބޭއްވުނު މިކަހަލަ ބައެއް ޚާއްޞަ ހަރަކާތްތަކުގެ ބައެއް މުހިއްމު ހަނދާންތަކާ ވެސް އެކީގަ އެހެންނޫންތޯ ކުރިއަށް މި ގެންދަނީ. ބޭނުމަކީ ވެސް ހަމަ އެ މިނިވަންކަން ފާހަގަކުރުމަށްޓަކާ އަޅުމެން މި ނެގި ފޯރި، އެ ގެންގުޅުނު ޖޯޝު އާލާކުރުން. އެހެންނު ހަނދާންތައް ހަމަ އާކޮށްދިނުން. ހާއްސަކޮށް މި ސްކޫލް ކުދިންގެ މިކަހަލަ ހަރަކާތްތަކާ މި އައިޓަމްތަކަކީ ހަމަ މި ހުދާ ފާހަގަކުރިހެން އަދިވެސް އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު ހަނދާންތަކެއް. މިހާރު އެ ލަވަތަކުގައި ފެނުނު ކުދިންތަކަށް އެ ލަވަތައް ފެނުނީމަ އެހެންނޫންތޯ ހަމަ ވަރަށް އުފާވެރި ހަނދާންތަކެއް ގެނުވާނެ ކަންކަމުގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މި ދަނީ. ހާއްސަކޮށް ދެން މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހަމަ މި ވަރަށް ޒަމާނުއްސުރެ ރާއްޖޭގަ އެހެންނޫންތޯ މި ކުޅިވަރުތަކާ މި ސްކޫލް އައިޓަމްތަކަކީ މި ހަމަ ވަރަށް ފޯރީގަ ކުރިއަށް ގެންދެވުނު ހަރަކާތްތަކެއް. އެހެންވީމަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މަސައްކަތް ކުރާނަން ހަމަ މި އަހަރުގެ މި ކުޅިވަރުތަކުގެ ތެރޭގަސް ބައިވެރިވާ ސްކޫލްތަކުން މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ. އެހެންނު ހުދާ؟ ދެން މިނިވަން ދުވަހަކީ ހަމަ ކުދިބޮޑު އެންމެންނަށް އަންނަ ވަރަށް އުފާވެރި އެއް ދުވަހެއް. ހަމަ ވަރަށް އުފާވެރި ހަނދާންތައް މި ދުވަހާ ގުޅިފަ މިވަނީ. ވަރަށް އުފާވެރިކަމާ އެކީގަ މި ދުވަސް ފާހަގަކުރެވޭތޯ ހުރިހާ އެންމެންވެސް މި މަސައްކަތް ކުރަނީ. ހަމަ ގައިމުވެސް މި އުފާވެރިކަން ޕީއެސްއެމްގެ މި ހުރިހާ ޗެނަލްތަކުން ވެސް މި ފެނިގެން އަދި އަޑުއިވިގެން ދާނެ. އަޅުމެން ފަށަމުން ވެސް ހަމަ ފާހަގަކުރި މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ އެކި އެކި ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ ހުދާ ފާހަގަކުރިހެން ޕީއެސްއެމްގެ އެކި އެކި ޗެނަލްތަކުން މިނިވަން ދުވަހުގެ ކަވަރޭޖަށް މި ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ އެ ދުވަހު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށް މި ތައްޔާރުވަމުންދާ ބައެއް ޚާއްޞަ އުފެއްދުންތަކާ، ޕްރޮގްރާމްތައް ނުވަތަ ޑޮކިއުމެންޓްރީތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ވެސް އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ދާނަމޭ. ދެން މިއޮތީ އެފަދަ ވަރަށް ޚާއްޞަ މަސައްކަތެއްގެ މައުލޫމާތުކޮޅު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުން. މި ޕީއެސްއެމްގެ ދަށުން ހިންގާ ޓެލެވިޒަން މޯލްޑިވްސް، ޓީވީއެމް އަދި ހަމަ އެހެންމެ ގައުމީ ދިފާއީ ބާރު، އެމްއެންޑީއެފް ގުޅިގެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށް ތައްޔާރުވަމުންދާ ވަރަށް ޚާއްޞަ އުފެއްދުމެއް، ވަރަށް ޚާއްޞަ ޑޮކިއުމެންޓްރީއެއްގެ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ އަޅުމެން މި މަސައްކަތް ކުރަނީ. އެހެންނު؟ އާދެ. ދެން މިއާ އެކީގަ މިހާރުވެސް ކޮންމެސް ވަރަކަށް ހަމަ މި އަޅުމެންނަށް އެބަ ފެނިގެންދޭ މިނިވަން ދުވަހަށް ޚާއްޞަކޮށްގެން ހަމަ މި ވަރަށް ދުވަސްވެއްޖެ މި ޕީއެސްއެމް ނިއުސުން ވެސް ތަފާތު އެކި އެކި މި ހަމަ މި ޓީޒާތައް، ހަމަ ޓްރޭލާތައް ފެންނަމުންދާތާ މިނިވަން ދުވަހަށް ޚާއްޞަކޮށްގެން ހަމަ އުފައްދާފަވާ އުފެއްދުންތަކުގެ ހަމަ ގައިމުވެސް ރިލްވާން ކަންނޭނގެ، ރިލްވާންގެ އެ މަސައްކަތުގެ ހަމަ ޓްރޭލާ ފެންނަތާ އަޅުގަނޑަށް މިހާރު ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ވެދާނެ ކަންނޭނގެ. އާދެ، ހަމަ ޕީއެސްއެމް ނިއުސުން ވެސް ގެނެސްދިނުމަށް ތައްޔާރުވަމުންދާ ވަރަށް ޚާއްޞަ އުފެއްދުމެއް، ވަރަށް ޚާއްޞަ ޑޮކިއުމެންޓްރީ މަސައްކަތެއް. ދެން މީގެ އިތުރަށް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ހަމައެކަނި ޓީވީ ޗެނަލްތައް އެކަންޏެއް ނޫން، ހަމަ މި ޕީއެސްއެމްގެ ކުޑާގެ ދަށުން ހިންގާ ދިވެހިރާއްޖޭގެ އަޑު، އެހެންނޫންތޯ، ހަމަ ދިވެހިރާއްޖޭގެ އަޑުން ވެސް މި ގެނެސްދޭ ވަރަށް ޚާއްޞަ އުފެއްދުންތައް ނުވަތަ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން މިއަދު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެންނަން މިއުޅޭ މި އުފެއްދުމަށް ބަލާލާއިރުވެސް މީ ހަމަ ގައުމީ ދިފާއީ ބާރާ ޓީވީއެމް ގުޅިގެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭ ވަރަށް ޚާއްޞަ މަސައްކަތެއް، ވަރަށް ޚާއްޞަ އުފެއްދުމެއް. މީގެ ކުރިން ޚާއްޞަކޮށް ގައުމީ ދިފާއީ ބާރާ ގުޅޭގޮތުން އާއްމު ރައްޔިތުންނަށް ފެނިފަ ނުވާ ވަރަށް ޚާއްޞަ މަންޒަރުތަކެއް، ވަރަށް ޚާއްޞަ ވާހަކަތަކެއް، ކަންތައްތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް މި ޑޮކިއުމެންޓްރީ މެދުވެރިކޮށް ގެނެސްދެވޭނެ. އެހެންނު؟ މިހާރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް މީގެ ވާހަކަ ތަންކޮޅެއް ދިގުވެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ދެމީހުންގެ ވާހަކަ ކުޑަކޮށް މި ކުރުކޮށްލާފަ، މިކަމާ ގުޅުންހުރި ފަރާތްތަކުގެ ވާހަކަ ދެން އަޅުގަނޑުމެން ގެނެސްދޭނެ. ނަން ބުނެލާފަ އެހެންނުތޯ؟ އަދި ނަމާ ހިސާބަކަށް ނުދެވޭ. އަދި އެހެންވީމަ މިއާ ގުޅުންހުރި މައުލޫމާތު ދެވުމަށް މިހާ ހިސާބުން އަޅުގަނޑުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މި މަސައްކަތުގެ ޑައިރެކްޓަރ ނިޒާހު އަލީ. ދެން މީގެ އިތުރުން ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު މުޙައްމަދު، މީ ކޮމާންޑިން އޮފިސަރ ކޯސްޓް ގާޑް ޝިޕް ހުރަވީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ މި ޝޯއަށް. އަޅުމެން މި ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތައް މި ގެނެސްދެނީ އެމްއެންޑީއެފް އަދި ޓީވީއެމް ގުޅިގެން ތައްޔާރުކުރާ މިނިވަން އައްޑަނަ މި ޚާއްޞަ ޑޮކިއުމެންޓްރީއާ ގުޅޭގޮތުން. ނަމުން ވެސް ހަމަ ވަރަށް ވަރުގަދަ ޑޮކިއުމެންޓްރީއެއް ނުވަތަ މަސައްކަތެއްކަން އަޅުމެންނަށް އެބަ ވަޒަން ކޮށްލެވޭ. ކިހިނެއްތޯ މި ޑޮކިއުމެންޓްރީ އުފެއްދުމުގެ ހިޔާލު އުފެދިގެން މިއައީ؟ މި ކޮން ކަހަލަ ހިޔާލެއްގެ މައްޗަށް ބިނާ ކުރެވިގެން ކުރެވޭ މަސައްކަތެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އާދެ، ފާހަގަކުރެއްވި ފަދައިން މި ޑޮކިއުމެންޓްރީގެ ނަމަކީ މިނިވަން އައްޑަނަ. މި އުފެއްދުމަކީ ޓީވީއެމްގެ އިނިޝިއޭޓިވްގެ ދަށުން ކުރިއަށް ގެންދެވޭ އިވެންޓެއް، ކުރިއަށް މި ޝޫޓް ކުރެވޭ ޑޮކިއުމެންޓްރީއެއް. މިގޮތުން މި ހިޔާލު އުފެދިގެން އައި ގޮތާ ބެހޭގޮތުން، ޖެނެރޭޓް ވި ހިސާބު ގޮތާ ބެހޭގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ، ދިވެހި އަސްކަރިއްޔާއަކީ މިނިވަންކަމުގެ އައްޑަނަ، މިނިވަން އައްޑަނަ. އިނގޭތޯ؟ ދިވެހި އަސްކަރިއްޔާ ދިވެހި ރާއްޖޭގެ ދިފާއުގަ ދިވެހި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ އޮޕަރޭޝަންސްތަކެއް އަދި ދިވެހި ސިފައިން ރެޔާ ދުވާލު ކެނޑިނޭޅި 24 ގަޑިއިރު އޮޕަރޭޝަނަލީ އެކްޓިވް ސިޗުއޭޝަނެއްގަ އޮޕަރޭޝަނަލީ ރެޑީ ހާލަތުގަ އަބަދުވެސް ދެމިތިބުމަށް ވަރަށް ގިނަ ޓްރޭނިންތަކެއް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަބަދުވެސް އާދޭ. އިނގޭތޯ؟ އެގޮތުން އެއްގަމާ ކަނޑާ ވައިން އަތުވެދާނެ ކޮންމެ ފަދަ ތްރެޓަކަށްވެސް ރެޑީގަ ތިބުމަށް، ޓްރޭންވެ ތިބުމަށް، ފައިޓިން ފިޓް ފޯސެއްގެ ގޮތުގަ ތިބުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަބަދުވެސް އާދޭ. އެގޮތުން މިފަދަ މުހިއްމު މުއައްސަސާއެއް، ގައުމުގެ ދިފާއުގަ ތިބޭ މިނިވަން އައްޑަނައިގެ ސިފައިގަ ތިބޭ މިފަދަ މުއައްސަސާއެއް ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ޑޮކިއުމެންޓްރީގެ ސިފައިގަ ގެނެސްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ވެސް ޓީވީއެމްއާ އެއްކޮށް ބޭއްވި މީޓިންތަކުން މަޝްވަރާތަކުން ފެނި ކުރިއަށް ގެންދެވުނު އިވެންޓަކީ. މީގެ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް މުޅި ދިވެހި ގައުމަށް އިނގޭތޯ، ހާއްސަ ގޮތެއްގަ މުޅި ދިވެހި ގައުމަށް މިނިވަންކަމުގެ ލޯތްބާ، ދިވެހި ގައުމީ ލޯބި މި ޑޮކިއުމެންޓްރީ މެދުވެރިކޮށް އުފެދިގެން ދާނެ ކަމެއް ގޮތުގަ ފެނިގެން، އެގޮތުން އައި ހިޔާލެއްގެ މައްޗަށް ބިނާކުރެވޭ ޑޮކިއުމެންޓްރީއެއް މި އިނގޭތޯ. ދެން މި ޑޮކިއުމެންޓްރީގެ ޑައިރެކްޓަރަކީ ނިޒާހު. ކިހިނެއް ނިޒާހު އެންމެ ބޭނުންވާ ގޮތަށްތަ؟ މި ވަރަށް ބުރަ މަސައްކަތެއް، އެހެންވެސް ވުމާއެކީގަ އެންމެ ބޭނުންވާ ގޮތަށްތަ މި މަސައްކަތްތައް ދިޔައީ؟ އަޅު ދަންނަވާނީ އަޅު ބޭނުންވާ ލެވެލްއަށްވުރެސް، އެއަށްވުރެސް މަތީ ލެވެލްގައި މި ޑޮކިއުމެންޓްރީ މިއިނދީ. ހަމަ އެމްއެންޑީއެފްގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެއްކޮށް އެ އަޅުމެން މިކޮޅުން ފުރަތަމަ އަނެއް މިނިވަން ދުވަހަށް ހަދާނެ ޕްރޮގްރާމްސްތައް ޑިސްކަސް ކުރިއިރު އަޅުމެންގެ މި މެނޭޖަރސް މުޖޫ އެންޑް އަނެއް އަފޭގެ ހިޔާލެއް މީ ދޯ. ހިޔާލެއް ދެން ގޮއްސަ އެޗްއޯޑީއަށް މީތި މި ޕިޗް ކުރީމަ އެޗްއޯޑީން ދެން މި ކަމުގޮސްގެން، ވެރިން ވެސް ކަމުގޮސްގެން މީތި އެމްއެންޑީއެފްއާ ހަމައަށް ގެންދިޔަ ދޯ. އެމްއެންޑީއެފްގެ ހަމަ އެންމެ އިސް ލެވެލް މެނޭޖްމަންޓް ބޭފުޅުން ވެސް ހަމަ ވަރަށް މީތި ހަދަން ބޭނުންވެގެން މި އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެއްކޮށް މީތި މިދަނީ. އަޅުމެން ކޮންމެ މިސާލަކަށް އަޅުމެން މިވެނި ޝޮޓެއް މިހެން ނަގަން ބޭނުމޭ ބުންޏަސް ހަމަ އޭތި އިންނަނީ އެރޭންޖް ކޮށްދީފަ އެބޭފުޅުން. އެހެން ވަރަށް ހަމަ ކީކޭ ބުނާނީ ފުލް ސަޕޯޓް އަޅުމެންނަށް ލިބިގެން މި ދަނީ. މި ޑޮކިއުމެންޓްރީއަށް ސްކްރިޕްޓަށް ބެލިޔަސް ސްކްރިޕްޓަކީ ވެސް މިކޮޅާ އެމްއެންޑީއެފް ހަމަ ދެކޮޅުން މި އެއްބައިވެގެން ހަދާފައިން ސްކްރިޕްޓެއް. ޝޫޓް ކުރުމުގައި އަޅުމެންނަށް ހަމަ އެއްވެސް ދައްޗެއް ނުވޭ. ހުރިހާ ކަމެއްގަ ހަމަ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބިގެން ދޭ އެމްއެންޑީއެފްގެ. އެހެންވީމަ މި ހަމަ ނިޒާހުގެ މަސައްކަތަށް ވަރަށް ހިތްހަމަޖެހިފަ. ދެން އެމްއެންޑީއެފްއަށް ހަމަ މި ޚިޔާލު ވަރަށް ކަމުގޮއްސި. ދެން ކޮންމެސް ވަރަކަށް މީގެ ވާހަކަތައް ވެސް ދައްކާލަން އެބަ ޖެހޭތަ، ކުޑަކޮށް ބަލާލަން އެބަ ޖެހޭތަ، ކޮންކޮން މަސައްކަތެއްތޯ ވެސް؟ މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ޓީވީއެމް އަދި ދިވެހި މި ގައުމީ ދިފާއީ ބާރު އެމްއެންޑީއެފް ގުޅިގެން ތައްޔާރުކުރާ ޚާއްޞަ ޑޮކިއުމެންޓްރީ މިނިވަން އައްޑަނާގެ ޓްރެއިލަރ. ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި މަސައްކަތެއްގެ ކުޑަކުޑަ ތަންފުކެއް އަދި އަޅުމެންނަށް މި ދައްކާލެވުނީ. ހަމަގައިމުވެސް މި ތަންކޮޅު ބަލާ ހުދަ މިހާރު ހިތަށް އަރާ މި މިހާރުން ފެށިގެން ސަބަބީ ވަރަށް އިންތިޒާރު އެބަ ކުރެވޭ. މި ދެން އަޅުގަނޑު ހަމަ މި ފާހަގަ ކޮށްލާނަން މި މަސައްކަތަކަށް ހަމަ މި ނިޒާހުގެ އިތުރުން ހަމަ ދެން ނިޒާހު ވެސް ފާހަގަ ކުރެއްވި ޕްރޮޑަކްޝަން ޓީމުގެ އިސްވެރިންގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުނު. އޭގެ ތެރޭގަ ހަމަ މުއާވިޔަތާ އިންތިގެ ނަން ހަމަ އަޅުމެން ވެސް ފާހަގަ ކޮށްލާނަން. ވަރަށް ބުރަ މަސައްކަތެއް މުއާވިޔަތާ އެކީގަ ވެސް ކުރި، ނިޒާހުއާ އެއްކޮށް ކުރި. ހަމަގައިމުވެސް މި ނަމުން ކިހާވަރެއްގެ މަސައްކަތެއްކަން ކޮންމެސް ވަރަކަށް އަދި މި ފެނުނު މަންޒަރުތަކުން ހަމަ ހުދާ ފާހަގަކުރިހެން އިތުރަށް އެހެންތޯ ހަމަ ސަސްޕެންސްތަކެއް މި ކްރިއޭޓް ވެގެން މިދިޔަ. އަޅުމެންނަށް މި ފެނުނު މަންޒަރުތަކަށް ބަލާލާއިރު ހަމަ ގައުމީ ދިފާއީ ބާރުން ރާއްޖެ ހިމާޔަތްކޮށް މިނިވަން ގައުމެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ މިކުރަމުންދާ މަސައްކަތްތައް ޚާއްޞަކޮށް އެއްގަމާ ކަނޑާ ވައިގެ މަގުން އެބޭފުޅުން އެކުރައްވާ ގައުމީ ހިދުމަތުގެ މަންޒަރުތަކެއް މި ފެނިގެން މިދިޔައީ. އަޅުގަނޑު ހިތަށް އެރީ މި މިނިވަން އައްޑަނައިގެ މި ޑޮކިއުމެންޓްރީ ތެރޭގަ އެމްއެންޑީއެފްގެ މަސައްކަތްތައް ކިހާ ވަރަކަށް އާއްމު ރައްޔިތުންނަށް ފެނިގެން ދާނެތޯ. އަޅުމެން މި ޓްރެއިލާ ޓީޒާ ޖެހުމުގެ ކުރިން ވެސް ފާހަގަކުރިން މީގެ ކުރިން އަޅުމެންނަށް ވެސް ފެނިފަ ނުވާ ބައެއް މި ހަތިޔާރު ނޫނީ ބައެއް މަންޒަރުތައް ދެއްތޯ އެމްއެންޑީއެފްގެ މަސައްކަތްތަކާ ގުޅުންހުރި ކަންކަން މި ޑޮކިއުމެންޓްރީގަ ގެނެސް ދެވިގެން ދާނެކަން ފާހަގަކުރައްވާފަ މިއޮތީ. އެހެންމަ ކޮންކޮން ބައިތަކެއްތޯ މީގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ހިމެނިގެން މިދާނީ؟ އާދެ، މި ޑޮކިއުމެންޓްރީ ފެނިދެވޭ ފަދައިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މީގަ މިހާރުވެސް ކުރެވިފައި އެބައޮތް. މިހާތަނަށް އެމްއެންޑީއެފުން މިފަދަ އެމްއެންޑީއެފްގެ ކެޕެބިލިޓީ އަދި ކެޕޭސިޓީ ދެއްކުމާ އެއްކޮށް ނެރެވުނު ނުވަތަ ޝޫޓް ކުރެވިގެން ކުރިޔަށް ގެންދާ އެންމެ ފުރަތަމަ ވީޑިއޯ މި ގޮތަށް އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ އޮޕަރޭޝަންސްތަކެއް ސިފައިންގެ ހުރިހާ ކޯތަކަކަށް ނިސްބަތްކޮށް އެއްގަމާ ކަނޑާ ވައި ހިމެނޭ ގޮތަށް، އަޅުމެންގެ ތެރޭގަ ދިވެހި އަސްކަރިއްޔާގެ ހިންގޭ ހުރިހާ އޮޕަރޭޝަންސްތަކެއް ހިންގޭ ގޮތަށް ވަރަށް ބޮޑު ކަވަރޭޖެއް އެކުލެވިގެން ޝޫޓް ކުރެވިފަވާ ވަރަށް މުހިއްމު ވީޑިއޯއެކޭ، ޑޮކިއުމެންޓްރީއެކޭ މި އިނގޭތޯ. މިގޮތުން އަޅުން މި ދަންނަވާލަނީ ނަމަ މިސާލަކަށް ހިންގޭ ބައެއް ކަހަލަ އޮޕަރޭޝަންސްތަކުގެ ތެރޭގަ މި ޑޮކިއުމެންޓްރީގަ ދައްކާލާފަ ވަރަށް ރަނގަޅަށް ވާނެ. ތްރެޓެއް ނިއުޓްރަލައިޒް ކުރުމަށް ހިންގޭ އޮޕަރޭޝަންސްތައް. އެއީ އެއްގަމުން ވިޔަސް ނުވަތަ ކަނޑުމަތީގެ އޮޕަރޭޝަނެއް ކަމަށް ވިޔަސް، މެރިޓައިމް އޮޕަރޭޝަނެއް ކަމަށް ވިޔަސް، އެއީ އެ ތްރެޓެއް ނިއުޓްރަލައިޒް ކުރުމަށް ހިންގޭ އެކި ކަހަލަ އޮޕަރޭޝަންސްތަކާ ހާއްސަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ، މި ސިފައިން އެކަމަކަށް މި އެޓެމްޕްޓް ކުރާ ގޮތާ އަދި ހިންގޭ އޮޕަރޭޝަންސްތަކުގެ ވަރަށް ބޮޑަށް އެކަން، އެ ޕްރޮސީޖާސް ދާނެ ގޮތް ހިމެނޭ ގޮތަށް ޝޫޓް ކުރުމާ އަދި ފަޔަރިން އޮޕަރޭޝަންސްތަކާ، އެއީ އެއްގަމުގެ ފަޔަރިންތަކާ، ކަނޑުމަތީގެ ފަޔަރިންތަކާ އަދި ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސުން ހިންގޭ ފަޔަރ އޮޕަރޭޝަންސްތަކަށް އެބޭފުޅުން ތަމްރީނު ވަނީ ކިހިނެއްކަމާ، ޖަންގަލް ވޯފެއާ އޮޕަރޭޝަންސްތަކާ އަދި ނައިޓް އޮޕަރޭޝަންސްތައް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މި ކުރީގަ ހެދިފާވާ ވީޑިއޯތަކުގަ ނުވަތަ ޑޮކިއުމެންޓްރީސްތަކުގަ މި ބާވަތުގަ މި ޝޫޓްތަކުގަ މި ބައިބައި ހިމެނިފަ ނުވާނެހެން. އެހެންނަމަވެސް މިއަކީ އެހެން ފަހަރު ފަހަރޭ ހިލާފަށް ވަރަށް ގިނަ މިކަހަލަ މުހިއްމު ކެޕޭސިޓީ ދައްކުވާދޭ، އަޅުމެންގެ ދިވެހި އަސްކަރިއްޔާއަކީ މިނިވަންކަމުގެ އައްޑަނަކަން، މިނިވަން އައްޑަނަކަން ވަރަށް ރަނގަޅަށް ސިފަކޮށްދޭ ވީޑިއޯތަކެއް ޝޫޓް ކުރެވިފަވާ ވަރަށް ގިނަ ބައިތަކެއް ހިމެނޭ ޑޮކިއުމެންޓްރީއެއް އިނގޭތޯ. ދެން ހަމަގައިމުވެސް އަޙްމަދުގެ މި ވާހަކައިން އަޅުގަނޑަށް އެންމެ ބޮޑަށް މި ސިފަވެގެން ދިޔައީ ވަރަށް ބުރަ ބޮޑު މަސައްކަތެކޭ މި މަސައްކަތަކީ. ނިޒާމް، ކިހިނެއްތޯ މި މަސައްކަތް ކުރިއަށް ގެންދިއިރު ކިހާ ވަރަކަށް މި ރޭވުންތައް ރާވާ މި ކަންތައްތައް ކުރަން ޖެހުނުބާ؟ އަޅުގަނޑު ދަންނަވާނީ މި ޑޮކިއުމެންޓްރީއަކީ އަސްލު އަޅުމެން ބޭނުންވީ، އަޅުމެންނަށް މި އިނގެނީ އެމްއެންޑީއެފް ދެން ރާއްޖޭގަ އޮންނަ ކަމަކު، އަޅުމެން މިހާ ޕީސްފުލްކޮށް ކޮންމެ ދުވަހަކު ނިދާފަ މިއޮވެނީ ކޮންމެސް ބައެއްގެ މި ބުރަ މަސައްކަތުން ކަން ދޯ. އޭތި ދައްކާދޭން ބޭނުންވީ. ދެން އަސްލު މި ޑޮކިއުމެންޓްރީ ފެނިގެންދާނެ ހަމަ އެމްއެންޑީއެފްގެ ދައުރު. މި އެމްއެންޑީއެފުން ގައުމު ދިފާއު ކުރުމަށް، ގައުމުގެ ސަލާމަތީ ކަންކަން ބަލަހައްޓަން މި ކުރާ މަސައްކަތް. ދެން އޭގެ އިތުރުން ވަރަށް ބޮޑު އެއްޗެއް އަނެއް މި ގިނަ ބޭފުޅުން އެނގެނީ ދެން އެމްއެންޑީއެފަކީ 175 އަހަރު ވީ މުއައްސަސާއެކޭ. އެކަމަކު އޭގެ ކުރިން ވެސް ރާއްޖޭގެ ތާރީހުގަ އެބަ ހުއްޓޭ ހަމަ ސިފައިން މަސައްކަތް ކޮށްފަ ގައުމު ދިފާއު ކުރަން. އޭތި މި ޑޮކިއުމެންޓްރީން ހަމަ ފެނިގެންދާނެ. ދެން މަސައްކަތް އަޅުމެން މި ޖޫން މެދުތެރޭގަ މި ޕްރީ ޕްރޮޑަކްޝަން ފެށިގެން މި ދިޔައީ. ދެން ޝޫޓް ކުރަން މި ފެށީ ޖުލައި 1ގަ. ދެން އަޅު މި ހަމަ ހާމަކޮށްލަން ބޭނުން އަޅުމެންގެ ކްރޫ މި ކެމެރާގަ މިއުޅެނީ ވަޖީހު އާ އިސްމާއިލާ ދެން ޝިރުހާން ޓެކަކަށް. ހަމަ ކޮންމެ ދުވަހަކު ދެން އަނެއްހެން ބުނަންޏާ ހެދުނު ގޮސް ރޭގަޑާ ހަމައިން މި އޮންނަނީ ޝޫޓިން. އެ ހަމަ އަވީގަ ވެސް ހަމަ ވަރަށް އަވިގަދަ ދުވަސްތައް ވާރޭގަ ވެސް ހަމަ ޝޫޓްކޮށްފަ މިއޮތީ މީތި. ހަމަ އެ މީހުންގެ ބުރަ މަސައްކަތުން އަސްލު މިއަދު ޓްރޭލާ ވެސް ދެން ޓްރޭލާގަ ދެން މި އެޑިޓިންގ މިއުޅެނީ ޑޫމޯ. ދެން އިންތިގެ ވެސް ވަރަށް ބޮޑު މި ހެލްޕް ލިބިގެން މިހާ ހިސާބަށް ޓްރޭލާ ވެސް އެނދޭ އައިއްސަ. ދެން ރާވާލާފަ އިންނާނެ ހަމަ މި އެކި ކޯތަކަށް ދުވަސް ދީގެން އެ މީހުން މި ޝޫޓް ކޮށްލާ. ދެން މިހާރު މިދަނީ އެޑިޓިންގެ މަސައްކަތް. އެކަމަކު މިގަޑީގަ ހަމަ ކްރޫ އަޅުގެ ދެ ކެމެރާމަނުންނާ ޓެކާ އެބަ އުޅޭ ހަމަ ޝޫޓިންގ މި ޕްރޮގްރާމް މި ޑޮކިއުމެންޓްރީގެ ޝޫޓިންގ. އެހެންމަ މިހާރު ގާތްގަނޑަކަށް ކިހާ މަސައްކަތެއްތޯ ނުނިމި މިއޮތީ؟ މިހާރު ބާކީ މީނދީ ބުނަންޏާ ތިން ވަރަކަށް ސިނޭރިއޯގެ ޝޮޓްތައް ނަގާފަ ދެން އެޑިޓިން މަސައްކަތް ބާކީ މިއޮތީ ދެން. ދެން މިއަހަރުގެ މިނިވަން ދުވަހަށް މިނިވަން އައްޑަނަ މި ނަމުގަ މި ތައްޔާރުކުރާ ޑޮކިއުމެންޓްރީ ހަމަ ދެބޭފުޅުން ވެސް މި ކިހާވަރެއްގެ މަސައްކަތެއްކަން ހަމަ ފާހަގަ ކުރައްވާފަ. ޚާއްޞަކޮށް މި ޕީއެސްއެމްއާ އަދި މީގެ އިތުރަށް ހަމަ ގައުމީ ދިފާއީ ބާރު ގުޅިގެން ކުރިއަށް ގެންދެވޭ މަސައްކަތެއް ކަމަށް ވުމާއެކީގަ މި މަސައްކަތުގަ ހަމަ ޗީފް އޮފް ޑިފެންސް ފޯސް އަދި ހަމައެހެންމެ ދިފާއީ ވަޒީރާ، ދިފާއީ ވުޒާރާ، މީގެ އިތުރަށް ހަމަ ޕީއެސްއެމްގެ މެނޭޖްމަންޓް ޓޮޕް ލެވެލްގަ ވެސް ހަމަ ވަރަށް ފުރިހަމަ އެހީތެރިކަމަކާ ބައިވެރިވުމަކާ އެކީގަ، އެއްބާރުލުމަކާ އެކީގަ މި މަސައްކަތް މި ކުރެވިގެން މި ދަނީ. އެހެންނޫންތޯ؟ އަޅުމެން ހަމަ މި ފުރުސަތުގައި އެބޭފުޅުންގެ ނަންތައް ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ހަގީގަތުގަ މި ވަރަށް މުހިއްމު ކަންނޭނގެ ދެއްތޯ، މިނިވަން ދުވަހެއް އަޅުމެން ފާހަގަ ކުރާއިރު، ގައުމު މިނިވަންކަންމަތީ ބޭއްވުމަށްޓަކާ ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތާ އެކީގަ މި ގައުމު މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެން މި އޮންނަނީ. އޭގަ އެންމެ މުހިއްމު އެއް ދައުރެއް އަދާކުރާ ބަޔަކަށް ގައުމީ ދިފާއީ ބާރު ވެގެން ދާއިރު، ދިފާއީ ބާރުގެ ހިދުމަތްތަކާ މަސައްކަތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް މިހާ ފުންކޮށް އާއްމު ރައްޔިތުންނާ ހިސާބަށް މިފަދަ ދުވަހެއްގަ ގެނެސް ދެވޭ ކަމީ ހަމަ މި އަޅުމެންނަށްވެސް އަޅުމެންގެ މުޅި ޓީމަށް އެހެންނޫންތޯ ހާއްސަކޮށް ދައުލަތުގެ މީޑިއާގެ ހައިސިއްޔަތުން ހަމަ ލިބިގެންދާ ފަޚުރެއް ޝަރަފެއް. ދެން އަޅު ހިތަށް އެރީ މި އެމްއެންޑީއެފްގެ މި މެނޭޖްމަންޓްގެ މި ދައުރުވެސް ހަމަ ފާހަގަކުރައްވާފި ކާނަލްގެ ވާހަކަފުޅުގަ މީގެ ކުރިން ވެސް. އެހެންނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ތަފްސީލްކޮށްދެއްވާނެތޯ މި ހިޔާލު ޕީއެސްއެމްގެ ފަރާތުން ޕިޗް ކޮށްގެން ތިބޭފުޅުންނާ ހިސާބަށް ދިއުމާ އެކީގަ ދެން މި ޑޮކިއުމެންޓްރީ ކުރިއަށް ގެންދިއުމުގަ ހާއްސަކޮށް ޓޮޕް މެނޭޖްމަންޓްގެ ފަރާތުން އެ ލިބުނު އެހީތެރިކަމާ އެއްބާރުލުން ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ؟ އާދެ، މި ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަރަށް މުހިއްމު އިނިޝިއޭޓިވް އިނިޝިއޭޓިވްއަކީ ދެއްތޯ. އެންމެ ފުރަތަމަވެސް ޕީއެސްއެމްގެ ލީޑަޝިޕުން އެމްޑީ އަދި ލީޑަޝިޕް އަދި ޓެކްނިކަލް ބޭފުޅުން ވެސް އެމްއެންޑީއެފްގެ ލީޑަޝިޕާ މަޝްވަރާ ބައްދަލުވުންތަކެއް ފުރަތަމަވެސް ބޭއްވުން. ވަރަށް ގިނަ މި އިނިޝިއޭޓިވް ނުވަތަ ޑޮކިއުމެންޓްރީ ކުރިއަށް ދާނެ ގޮތާ ބެހޭ ގޮތުން ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވި ފެށުމަށްޓަކާ އެ ކުރިއަށް ގެންދަން ބޭނުންވާ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވުނު. އިނގޭތޯ؟ އެގޮތުން މި މުހިއްމު މަސައްކަތް މިނިވަން އައްޑަނަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުމެންގެ އިއްޒަތްތެރި ދިފާއީ ވަޒީރު އޮނަރަބަލް މުހައްމަދު ޤައްސާޑް މައުމޫންގެ ގައިޑެންސް ވަރަށް ރަނގަޅަށް އަޅުމެންނަށް ލިބިގެން ދިޔަ، ވަރަށް ރަނގަޅަށް ދެއްވި. އިނގޭތޯ؟ އެގޮތުން މި ތި ވިދާޅުވި ފަދައިން ހަމަ ދިވެހި އަސްކަރިއްޔާއަކީ ދިވެހި ގައުމުގެ ދިފާއުގަ އަދި މިނިވަންކަމުގަ ތިބޭ ވަރަށް ވަރުގަދަ ފޯސްއެއް ގޮތުގަ އޮންނައިރުގަ، އެ މަސައްކަތްތައް ދިވެހި ރައްޔިތުންނަށް އެ ޔަގީންކަން ލިބިދޭ ގޮތަށް ޑޮކިއުމެންޓްރީއެއްގެ ސިފައިގަ ނަމަވެސް ފެނުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަމާ، އަދި އެއަށް ދެވެން އޮތް އެންމެ ފުރިހަމަ އެއްބާރުލުމެއް ދިނުމުގެ ގައިޑެންސް އަޅުމެންނަށް، އަޅުމެންގެ އިއްޒަތްތެރި މިނިސްޓަރގެ އަރިހުން ވަރަށް ފުރިހަމަ ލިބިގެން ދިޔަ. އިނގޭތޯ؟ އެގޮތުން އެއަށްފަހު އަޅުމެންގެ ދިވެހި އަސްކަރިއްޔާގެ ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ހިލްމީގެ ނިންމެވުމަކީ ޕީއެސްއެމްގެ މި އިނިޝިއޭޓިވް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުމެންގެ މުޅި މުއައްސަސާ ހުރިހާ ދާއިރާތަކެއް ހިމެނޭ ގޮތަށް، ހުރިހާ ރިސޯސްތަކެއް ހިމެނޭ ގޮތަށް، ވީހާވެސް ފުރިހަމަ ޝޮޓްތަކެއް ނަގާ، ވީހާވެސް ރަނގަޅު ޑޮކިއުމެންޓްރީއެއް ތައްޔާރު ކުރުމުގެ އިންސްޓްރަކްޝަން. އިނގޭތޯ؟ އެގޮތުގެ މަތިން ޕީއެސްއެމްގެ ޓެކްނިކަލް ޓީމާ، އެމްއެންޑީއެފުން ވެސް ނެގިފައި ޓެކްނިކަލް ޓީމާ އެއްކޮށް، ވަރަށް ފުރިހަމަ މަސައްކަތްތަކެއް ކޮށް، އަދި ހަމަ އަޅުގަނޑު އަނެއްކާވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ، މީގެ ކުރިން ނެގިފަ ނުވާ ފަދަ ވަރަށް ފުރިހަމަ ވީޑިއޯތަކެއް ހިމެނޭ، ވަރަށް ރަނގަޅު ވީޑިއޯ ޝޮޓްތަކެއް ހިމެނޭ ފުރިހަމަ ޑޮކިއުމެންޓްރީއެއް ތައްޔާރު ކުރެވިފަ. ދެން މި ގައުމީ ދިފާއީ ބާރުގެ ހިދުމަތްތަކުގެ ވާހަކަ ދައްކާލާއިރު އާއްމުކޮށް ދެން އެމްއެންޑީއެފް އޭ ބުނީމަ ގިނަ ބޭފުޅުންނަށް ދެން އެންމެ ފަސޭހައިން މި ސިފަކޮށްލެވެނީ ކޯސްޓް ގާޑްގެ މަސައްކަތްތަކާ، ފަޔަރ އެންޑް ރެސްކިއުގެ ވާހަކަތައް ދެއްތޯ އެންމެ ބޮޑަށް ދެން މި ދެކެވެނީ. އެހެން ނަމަވެސް މި ވަރަށް މުހިއްމު ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ އެހެން ގުނަވަންތަކެއް ވެސް ހަމަ ތިބޭފުޅުންގެ އެބަ ހުއްޓެވެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އެ ބައިތައް ކިހާވަރަކަށް ތަފްސީލްވެގެން ދާނެތޯއޭ މި ޑޮކިއުމެންޓްރީގެ ތެރޭގަ؟ އެމްއެންޑީއެފްގެ އެއްގަމާ ކަނޑާ ވައިގެ ހުރިހާ އޮޕަރޭޝަންސްތަކެއްގެ އިތުރުން މި ހުރިހާ އާމްސްތަކެއް މި ރަންވަނީ ވަރަށް ގިނަ ތި ވިދާޅުވި ފަދައިން އެހެން ކޮމްޕޯނަންޓްސްތަކެއް އޭގަ އެކުލެވިގެން، ސިއްހީ ދާއިރާގެ ހިދުމަތްތަކާ، މި ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ހިދުމަތްތަކާ އަދިވެސް މިފަދަ އެހެން އޭރިއާތައް ވެސް އަޅުމެންގެ ވަރަށް ބޮޑަށް އެބަ ބެހިފައި އޮވޭ. އެހެންމަ މި ހުރިހާ ބައިތަކެއް ވެސް ކޮންމެ އޮޕަރޭޝަނަކަށް ބަލާލި ކަމުގަ ވެސް އެ އޮޕަރޭޝަނެއް އެގްޒިކިއުޓް މި ވަނީ މި ހުރިހާ އާމްސްތަކެއް، މި ހުރިހާ ކޯތަކެއް އަދި ޔުނިޓް ލެވެލްގަ އެ ޔުނިޓްތަކެއް ވެސް ހިމެނިގެން ކަން ވަރަށް ރަނގަޅަށް މި އޮޕަރޭޝަންސުން ފެނިގެން ދާނެ. އެހެންމަ މި ނަޒީހް ވެސް ފާހަގަކުރި ފަދައިން އެ ހުރިހާ ބައެއް ވެސް ހިމެނޭ ގޮތަށް ވަރަށް ބޮޑަށް ޓީމް ވޯކާ އެކީ ވަރަށް ރަނގަޅަށް ކޮމިއުނިކޭޓް ކުރެވިގެން ކޯޑިނޭޓް ވެގެން ހިންގުނު އޮޕަރޭޝަންތަކެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އެ ހުރިހާ ބައިތަކެއް ވެސް ވަރަށް ރަނގަޅަށް ކަވާވެފަ ހުންނާނެ އިނގޭތޯ. ދެން ހަމަ މި އެމްއެންޑީއެފްގެ އެންމެ އިސްވެރިންގެ އިތުރު ހަމަ މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މި ދާރިސް އަދި އިއްބެސްގެ ނަން ވެސް ހަމަ ފާހަގަކޮށްލާފަ. ދެން ހަމަ ނިޒާ، މި ގައިމުވެސް މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ނިޒާ ހަމަ މިހާތަނަށް އައިރު ހަމަ މި ކުރެވިފަ ހުންނާނީ. ކިހިނެއްބާ މި މަސައްކަތުގެ ތަޖުރިބާ ކިހިނެއް ކޮން ގޮތަކަށް ހިއްސާކުރަން؟ ތިބުނިހެން ވަރަށް ގިނަ މަސައްކަތްތައް، ޑިފަރެންޓް ޕްރޮގްރާމްސް، ޑިފަރެންޓް މި ޖޯންރާގެ އެއްޗެހިތައް ހަދާފައިވާ. އެކަމަކު މީ ވަރަށް ތަފާތު މަސައްކަތެއް. ހަމަ ބިކޯޒް އަނެއްހެން ދަންނަވަންޏާ މި ވަރަށް އެމްއެންޑީއެފްގެ ޑެޑިކޭޝަން ފެނިގެން ދިޔަ. ދެން ޝޮޓުތައް އަޅުމެން ބޭނުންވީ އަސްލު އާއްމުކޮށް ނުފެންނަ އެންގަލްތަކުން ދައްކަން. އެކަމުގަ ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ވެސް ލިބިގެން ދިޔަ. ދެން ވަރަށް ޗެލެންޖިން ވެސް މަސައްކަތެއް މެ. އެއީ މި ކުޑަ ދުވަސްކޮޅެއް އަނެއްހެން ލިބިފަ އޮތީ ނިންމަން ހުރިހާ އެއްޗެއް ޝޫޓް ކުރަން ވެސް. ސޯ އަނެއްހެން ދަންޏާ ވަރަށް ހަމަ ތަފާތު ތަޖުރިބާއެއް މި އަނެއްކާވެސް މިކޮޅުގަ މި ކުރެވެނީ. ދެން އަޅު މި ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ހަމަ މީތި ގެންނަން ވެގެން މި ކެމެރާމެނުންނަށާ ދެން ހަމަ އެމްއެންޑީއެފްގެ އިއްބެސޯއަށާ އަދި ހަމަ މެނޭޖްމަންޓަށާ އަދި އަޅުމެންނާއެކު މި މަސައްކަތުގަ މި ބައިވެރިވި ހަމަ ހުރިހާ އެމްއެންޑީއެފް ބޭފުޅުން ވެސް. ދެން އަދި ޓީވީ ކޮޅުން އަޅުމެންގެ އެމްޑީގެ ވަރަށް ހަމަ ބެލުމުގެ ދަށުން މުޅި އެތި މި ދަނީ ކުރިއަށް. ދެން މުއާވިޔަތު އަޅުމެންގެ އެޗްއޯޑީގެ ހަމަ ކޮންމެ ދުވަހަކު އަޕްޑޭޓް ބަލާނެ، ހަމަ ދެވެން ހުރި ފުލް ސަޕޯޓް ދޭނެ، ހަމަ މި އިކްއިޕްމަންޓް ވެސް ބޭނުންވެއްޖެ، ހަމަ އިކްއިޕްމަންޓް ވެސް އެބަ ދޭ ހަމަ މުއާވިޔަތު. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މުއާވިޔަތަށް ވެސް. ދެން ހަމަ އިންތި އަޅުމެންގެ ޑީއެޗްއޯޑީ އެ ބޭފުޅާގެ ހަމަ ފުލް ސަޕޯޓް މި ހުރިހާ ކަމެއްގަ އެބަ ލިބޭ. ހަމަ އަޕްޑޭޓް މި ބަލަ ބަލަ ހަމަ މި ދެވެން އިން ފުލް ސަޕޯޓް ހަމަ އެބަ ދޭ އަޅުމެންނަށް. ދެން އަތޫފަށާ އައްމަޑޭއަށް އެއީ މި ޓެކްނިކަލް އަޅުމެން މި ޑޮކިއުމެންޓްރީ ހަދަން ބޭނުންވާ ވާހަކަ ބުނީމަ ހަމަ ވަކި ކްރޫއެއް މިއަށް ދީ ހަމަ ފުލް ސަޕޯޓް އެބަ ދޭ ހަމަ ކޮންމެ ދުވަހަކު އެ ބޭފުޅުން ހަމަ ޑޮކިއުމެންޓްރީ ފޮނުވާލަން. ސޯ އެ ބޭފުޅުންގެ ނަން ދެން ތަސްލިޔާއާ މުޖޫއާ ދެން އަފޭއަކީ އަސްލު އަފޭގެ ހިޔާލެއް މި. އަފޭ ދެން މިވަގުތު ކުޑަކޮށް ރެސްޓްގަ އުޅުއްވާތީ ދެން މި އެކަމަކު ހަމަ އަފޭގެ ފުލް ސަޕޯޓާ އެއްކޮށް މީތި ކުރިއަށް މި ދަނީ. ދެން ޖަމީލް އެއީ ޑޮކިއުމެންޓްރީގަ އަނެއް މި ސްކްރިޕްޓް ހެލްޕް ވެދިން ސައީދު ސޯ އެއްކޮށް އެމްއެންޑީއެފްގެ. ސޯ ހުރިހާ ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ކިހާ ވަރެއްގެ މަސައްކަތެއްކަން އަދި ޖުމްލަ ގޮތެއްގަ މި ޑޮކިއުމެންޓްރީން އެނގިގެންދާނެ، ފެނިގެންދާނެ މައުލޫމާތުތަކުގެ ވާހަކަ ދެއްކެވިއްޖެ. ދެން އޮތީ އެންމެ ޓްރޭލާގަ މި ފެނުނީ ވަރަށް ކުޑަ ކުޑަ ތަންކޮޅެއް. ވަރަށް ހަމަ ރީތި ޝޮޓުތައް ދެން ބަލަމާ އަނެއްހެން މުޅި އެތި ސަސްޕެންސެއް ގޮތަށް ޓްރޭލާ ގެނެސް މުޅި އެތި ދެން ޑޮކިއުމެންޓްރީން ފެނިގެންދާނެ. ދެން މިއޮތީ އެންމެ މުހިއްމު ސުވާލު. އެހެންނު؟ ދެން މިއޮތީ އެންމެ މުހިއްމު ސުވާލު، ކޮން ގަޑިއަކު ކޮން ދުވަހަކުތޯ މި ޑޮކިއުމެންޓްރީ ދައްކާނީ؟ މިހާރު ޝެޑިއުލް ވެފައި އިނީ ޖުލައި 26 ވަނަ ދުވަހުގެ އަނެއް 2 ގަޑި ބައިގަ. އެކަމަށް ލައިވް އިވެންޓެއް ދެން އެ ގަޑިއަށް ނުވަދެއްޖެ ހަމަ އެ ގަޑީގަ ދައްކާ ގޮތަށް މިހާރު އިނީ. އެހެންވީމަ އަޅުގަނޑު މިހާރުން ފެށިގެން ހަމަ ޝެޑިއުލް ކޮށްލާނަން މި ޖުލައި 26 ވަނަ ނޮޓިފިކޭޝަން ފޮނުވާލާނެ. ހޮނިހިރު، ދެން އަންނަ ހޮނިހިރު ދުވަހުގެ 2 ގަޑި ބައިގަ ހަމަ މިއަށް އިންތިޒާރު ކުރާނެ. ދެން ހަމަ މިއާއެކީ މި ޕީއެސްއެމް އެއާއިން ސްޓްރީމް ކުރާނެ، ފޭސްބުކުން ވެސް ފެންނާނެ. ދެން ހަމަ ޓީވީން ވެސް ހަމަ 2 ގަޑި ބައި. 2 ގަޑި ބައި. 2 ގަޑި ބައި. އަދި އެއްފަހަރު ޓްރޭލާ ބަލާލަމާ. އާދެ، ހަމަ ގައިމުވެސް ވަރަށް ފުރިހަމަ މަސައްކަތެއް މިހާތަނަށް އައިއިރު، މި ގައުމީ ދިފާއީ ބާރާ ގުޅުން ހުރި އާއްމުންނަށް މިދެންނެވިހެން ދެއްތޯ އަޅުމެން ކުރިންވެސް މި ފާހަގަކުރިހެން ބައެއް އާއްމު ނޫން އެބޭފުޅުންގެ މި މަސައްކަތްތަކާ ގުޅުން ހުރި މުހިއްމު މައުލޫމާތުތަކެއް، މަންޒަރުތަކާ އެކަންކަމުގެ ތަޖުރިބާކާރު ބޭފުޅުންގެ ވެސް ވާހަކަތަކާ އެކީގަ އެހެންނޫންތޯ މި ޑޮކިއުމެންޓްރީ މި ގެނެސްދެވުނީ. ހަމަ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. އަދި އެއްފަހަރު ހަމަ ހުދާ ބުނިހެން ޓްރެއިލާ ބަލާލާ ހިތުން މި ތިބީ. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ދެއްވި މައުލޫމާތަށްޓަކާ. ހަމަ އިންޓަވިއު ނިންމާލަން މިހާ ހިސާބުން އަނެއްކާވެސް ޓްރެއިލާ ބަލާލަން. މިނިވަން ދުވަހަށް ތައްޔާރުވުމަށް މި ކުރިއަށް ގެންދާ ތަފާތު ހަރަކާތްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށް އަޅުމެން މި ކަވަރޭޖް މި ކުރިއަށް ގެންދަނީ. ދެން މިނިވަން ދުވަހާ ހަމަޔަށް އަޅުންމެން މި ކަވަރޭޖް ކުރިއަށް ގެންދާއިރު، މާލެއާ ދެން އަތޮޅު ތެރޭގަ މިނިވަން ދުވަހަށް މި ކުރިއަށް ގެންދާ ހާއްސަ ހަރަކާތްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ގެންދާނަން. މިނިވަން ދުވަހާ ޖެހެންދެން ހަމަ ހުދާ ފާހަގަކުރިހެން ކޮންމެ ދުވަހަކުވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބު 2 ގަޑި ބައިގަ ތިބޭފުޅުންނަށް މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު ހަމަ މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކަމާ ގުޅުންހުރި އެކި އެކި މުއައްސަސާތަކާ އިދާރާތަކާ ކުންފުނިތަކުން މި ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތައް ގެނެސްދެމުން ދާނަން. އަދި ހަމައެއާއެކީގަ މިނިވަން ދުވަހުގެ މި ކަވަރޭޖަށް އަޅުމެންގެ ޕީއެސްއެމްގެ އެކި ޗެނަލްތަކުން އުފައްދާ ޚާއްޞަ އުފެއްދުންތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ވެސް އަޅުމެން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އަދި މީގެ އިތުރަށް އަޅުމެން ހަމަ ކުރިން ފާހަގަކުރިހެން މިއަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ޚާއްޞަ ހަރަކާތެއްގެ ގޮތުގަ މިއޮތީ އަޅުމެންގެ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕަސެންޖަރ ޓާމިނަލް ހުޅުވޭ ހުޅުވުން. އެހެންކަމަށް ވުމާއެކީގަ އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވެސް ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތައް އެހެންނޫންތޯ؟ ބާކީ މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ މުއްދަތުގެ ތެރޭގަ ހަމަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އެހެންނޫން؟ ދެން މާދަމާވެސް ހަމަ މި ގަޑީގަ މި ކައުންޓްޑައުން ޝޯ ކުރިއަށްދާނެ. މާދަމާގެ މި ޝޯއަށް ދައުވަތު އަރުވަމުން އަޅުމެން މިހާ ހިސާބުން ވަކިވެލާނީ. މިނިވަން ދުވަހަށް ތިބޭފުޅުން ވެސް ތައްޔާރުވަމުން ދާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުމެން ހަމަ މިހާރުން ފެށިގެން ހަމަ ވަރަށް ތައްޔާރު ހެން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރިގެންދާއިރު، ދިވެހި ގައުމުން ފެންނަ މިނިވަންކަމުގެ